여기서 올해 땡스기빙 3박 4일을 여기서 지내려고 셋업을 했어요. 강가 바로 앞에 물소리가 참 좋아요. 안은 이렇게 셋업해 놓고 차에 자, 강길 따라 산책을 가려고 해요. 아이고 잘 걷네. 혜니야 다리를 모아야지. 너무 벌렸잖아. 옳지. 아이고 잘 걷네. 자 우리 트레일러는 여기 있는데 햇빛 때문에 여보 우리도 이거 집에 이거 하나 해놔야겠는데? 여기는 캠핑장이랑 같이 운영하는 호텔이에요. 자, 펜이 놀아봐. 엄마한테 가봐. 오. 일어나. 앉지 말고 일어나. 주저앉으려고 먹게. 저기 보이는 게 우리 트레일러. 생각보다 뷰가 괜찮아요. 반대편이. 와, 멋있어요. 안 보여 이제. 가까이 가면 보이겠지.
used to be rain. Out on the street, at home asleep, the ending is late. 이거 꺼 이제. 지금 낀 거야? 나는 술도 안 따라서. 잠을 잘못 잤어요. 왜? 잠 안 잤어요. 뭐 했어요? 전화가지고 잠을 자요. 여태까지? 여건 문제가 캠핑하나 이 와이파이가 되면은 문제가 많아. 정말? 여거는 안 그래요? 나는 책같이 저기 음악 듣고 무슨 책을 봐? 만화를 봤지. 만화도 책이지. 독서한 것처럼 뻥을 치는 근데 만화 너무 다섯 번째 문이 재밌다. 네이버니까. 너무 높아. 자, 송이 버섯을 넣은 불고기. 갈비. 오늘 아침은 짬뽕. 잘 안 보인다. 올해 들어 처음 보는 눈. 이거 배럴이 없는데?